안녕하세요 여러분, 헤일리입니다. 오늘은요 놀라운 기적의 살롱 케어 원더 클리닉을 소개해 드리도록 할게요. 오늘 소개해 드릴 제품들은요 바로 이 두 제품인데요, 머릿결 관리에 정말 효과적인 녀석들이에요. 두 제품들 중에 먼저 이 원더밤이라는 제품을 소개해 드릴게요. 원더밤은요 바로 단백질 집중 케어를 해주는 버터 타입의 트리트먼트 제품인데요, 이 제품은요 푸석한 모발에 바르자마자 놀라운 효과를 보여주는 아주 멋진 녀석입니다. 손바닥에 덜어서 제형을 좀 살펴보면요, 약간 투명한 느낌의 젤 같은 녀석이 나오는데요, 이렇게 만져보면 약간 꾸덕하면서도 마치 에센스 같은 느낌이 드는 그런 밤이에요. 뭔가 기존에 봐오던 트리트먼트와는 다른 모습을 가지고 있어서 와, 이게 트리트먼트가 맞을까? 라는 생각을 했었는데요. 이 안쪽에는요 실크 프로테인과 20종의 아미노산이 들어가 있어서 모발을 아주 탄력 있게 만들어주는 그런 트리트먼트라고 합니다. 다음은요 바로 수분 원더 클리닉 원더 티어라는 제품인데요, 원더 티어라는 이름만 봐서는 굉장히 리퀴드한 제형을 가지고 있을 것 같아요. 윗부분을 돌려서 뚜껑을 연 뒤에 펌핑을 해서 사용하는 제품인데요, 손바닥에 덜어서 제형을 확인해보면 앞서서 보았던 원더밤과는 다르게 약간 흐르는 듯한 느낌의 제형을 가지고 있어요. 이렇게 만져보면 확실히 원더밤보다는 조금 더 리퀴드한 느낌의 제형을 가지고 있는 것 같은데요, 이 제품 같은 경우에는요 수분 집중 케어를 해주는 제품이라고 해요. 푸석푸석한 모발에 매끈한 느낌과 함께 수분 탄력까지 만들어주는 그런 제품이라고 해요. 이 안쪽에도 역시 실크 프로테인과 함께 20종의 아미노산이 함유되어 있다고 합니다. 모발 관리에 생각보다 고민이 많으신 분들이 많다고 저는 알고 있는데요, 이 모발 관리 자체가요 생각보다 어렵지 않은 거거든요. 모발이 푸석해지고 윤기가 사라지는 이유는요 바로 이 모발 안에 있는 단백질과 수분 등이 많이 손실됐기 때문인데요, 잦은 탈색이나 염색 그리고 파마 등의 시술 등을 많이 해서 모발의 큐티클층이 많이 손상되면서 안에 있는 단백질이나 수분 그리고 영양분들이 많이 빠져나가면서 그 모발이 퍼석해진다는 그런 이야기를 많이 들었어요. 그러면 정말 간단하게 하나 생각할 수 있겠죠. 내 손상된 모발에는 단백질과 수분 보충이 충분히 이루어져야 내 모발이 조금 튼튼해지겠구나 라는 생각이 들 텐데요. 그럴 때 필요한 게 바로 이 아도르의 원더 클리닉이라는 생각이 듭니다. 아도르의 원더밤 같은 경우에는요 단백질 케어를 집중적으로 해주는 제품인데요, 여기 뒷면을 보면요 그 컨디셔닝 효과가 굉장히 우수하다고 해요. 앞서서 제가 말씀드렸던 실크 단백질과 20종의 아미노산이 들어있어서요. 그리고 이 단백질들이요 빠르게 흡수될 수 있도록 도와준다고 합니다. 그러면서 펌이나 염색, 탈색 등의 시술 전후에 사용하면 굉장히 좋다고 하는데요, 그 외에도 머릿결 관리를 할 때 일주일에 한두 번 정도만 사용해주면 머릿결이 튼튼하면서도 윤기 있게 만들어질 수 있다고 합니다. 거기다가 이 원더 티어 같은 경우에는요 수분 결합을 도와주는 제품인데요, 이 뒷면을 보면요 앞서서도 말씀드렸지만 실크 프로테인과 아미노산 20종이 함유되어 있어서 모발의 큐티클층에 수분 보호막을 형성해서 모발을 보호하고 부드러움과 매끄러움을 만들어주는 그런 제품이라고 합니다. 그럼 여기서 말정리를 해보면 이렇게 단백질 케어를 해주고 수분 케어를 해주면서 모발 속에 부족한 단백질과 수분층이 충분히 쌓이면서 머릿결이 자연스럽게 좋아지겠죠. 우리 보통 트리트먼트나 헤어팩 같은 거 사용하면은 보통 한 5분에서 10분, 길게는 20분까지 방치를 하라고 뒷면이 써져 있잖아요. 근데 원더밤과 원더티어, 이 원더 클리닉 같은 경우에는요 100초만 있어도 머릿결이 확 바뀔 수 있습니다. 원더밤을 도포한 뒤에 50초 정도 기다렸다가 헹궈내고 나서 원더티어를 바르고 또 50초를 기다렸다가 헹궈내면 머릿결이 정말 탄탄해지면서 윤기가 흐르는 것을 볼 수 있는데요, 게다가 에센스까지 함께 사용하면 금상첨화겠죠? 찰랑거리고 매끈한 머릿결을 위해서 오랜 시간 투자하는 것도 뭐 아깝진 않지만요, 너무 오랜 시간 투자를 하다 보면은 사실 시간이 아까울 때도 있고 그리고 좀 귀찮거나 지루할 때도 있잖아요. 그런 것들을 모두 해결할 수 있는 이 원더 클리닉, 이 두 가지 제품의 100초의 기적을 여러분들도 한 번씩 겪어보셨으면 좋겠습니다. 저는 항상 이 두 제품을 집에다 구비해 놓고 사용을 하는데요, 이 두 제품은요 집에다가 이렇게 두고 사용하기 좋지만 사실 사이즈가 꽤 크다 보니까 들고 다니기 조금 힘들잖아요. 그럴 때는 이 제품을 사용하시면 됩니다. 이 녀석 같은 경우에는요 원더밤과 원더티어가 한꺼번에 들어있는 패키지인데요, 상자를 열어보면 이렇게 안쪽에 원더밤과 원더티어가 하나씩 들어있습니다.
총 5번을 사용할 수 있는 용량이 들어있는데요. 이렇게 원더밤과 원더티어가 함께 붙어 있으면서 한 팩당 10ml의 용량을 가진 제품들이 이렇게 붙어 있으니까요. 혹시라도 여행이나 어디 먼 곳을 가실 때 이렇게 큰 제품을 들고 다니기 부담스러우시거나 아니면 덜어 다니는 게 조금 번거롭다 하시는 분들은 바로 이 제품을 추천드리고 싶어요. 저는 워낙에 염색과 탈색을 많이 하기 때문에 머릿결 관리가 정말 중요한데요. 제가 머릿결 관리를 하면서 써본 제품이 정말 많아요. 근데 그 중에서도 이 아도르 제품을 얼마 전에 만나게 돼서 정말 행운이라고 생각을 했는데요. 이렇게 머릿결 관리를 빠른 시간 내에 아주 효과적으로 할 수 있는 제품이 어디 또 있을까라는 생각이 듭니다. 물론 헤어샵에 가서도 관리를 받을 수 있지만 비싸기도 하고 시간이 많이 걸리기 때문에 홈케어를 원하시는 분들도 많을 거라는 생각을 해요. 그래서 그런 분들에게 꼭 아도르의 원더 클리닉을 사용해 보시라고 추천드리고 싶어요. 자, 이렇게 오늘의 리뷰 여기서 마쳐보려고 하는데요. 오늘 영상도 즐겁게 보셨으면 좋겠네요. 오늘 영상도 좋으셨다면 좋아요 부탁드리고요. 구독 잊지 마시고 댓글도 하나씩 달아주세요. 전 다음에 또 아주 멋진 아이템 있으면 들고 와서 소개해드리도록 할게요. 그럼 다음에 또 볼게요. 안녕! সারাদিন পর বাসায় এসে হঠাৎ করে যখন মনে হয় আরে সন্ধ্যাবেলা তো দাওয়াত আছে, এখন কি করব, কিভাবে রেডি হব? আরে হ্যাঁ, স্কিনের তো না হয় কিছু একটা মেকআপ দিয়ে করেই নেওয়া যাবে। এই রাফ চুলগুলোকে নিয়ে কি করব? হাই পিপল, আমি জুম্মি সাইমা চলে এসেছি বেলাসি বিডির প্ল্যাটফর্ম থেকে এমন একটা প্রোডাক্ট নিয়ে যা আপনাদের এরকম হেয়ার প্রবলেমের সলিউশন নিয়ে আসবে। এই রাফ চুলের সমাধান একটাই, ল্যাডার পারফেক্ট হেয়ার ফিল আপ অ্যাম্পলস। এতে আছে ইফেক্টিভ এবং পাওয়ারফুল সলিউশন যেটা আমাদের রাফ অ্যান্ড ডাল চুলকে ফুললি রিপেয়ার করে, নারিশ করে এবং আমাদের চুলটাকে ময়েশ্চারাইজ রেখে একটা গর্জিয়াস টেক্সচার আর ভলিউম দেয়। ল্যাডার পারফেক্ট হেয়ার ফিল আপ অ্যাম্পল কিভাবে ইউজ করবেন সেটা বলে দিচ্ছি। 13 ml এই প্রোডাক্টটি 1:1 রেশিওতে পানির সাথে মিক্স করুন। যতক্ষণ পর্যন্ত এটা একটা থিক ক্রিমি পেস্ট না হচ্ছে ততক্ষণ পর্যন্ত এটাকে মিক্স করতে থাকুন। তারপর আপনার শ্যাম্পু ওয়াশড হেয়ারে ভেজা চুলেই এই পুরো ক্রিমটি অল ওভার অ্যাপ্লাই করুন। 10 মিনিট ওয়েট করে তারপরে আবার চুলটি ধুয়ে ফেলবেন। ওয়াশ করা চুলটা ব্লো ড্রাই করে দেখুন। যাদের চুল কালারিং, স্টাইলিং এবং পলিউশনের জন্য নিষ্প্রাণ এবং ড্যামেজ হয়ে গেছে তাদের জন্য কিন্তু এই প্রোডাক্টটা হাইলি রিকমেন্ডেড। যে কোনো হেয়ার স্টাইলিং প্রোডাক্টের সাথে এটা মিক্স করে লাগালে কিন্তু আপনার চুলের ড্যামেজ প্রিভেনশনটা অনেকাংশে বেড়ে যাবে। তার সাথে এটার যে এসেনশিয়াল কন্টেন্টসগুলো আছে এগুলো আপনার চুলের নারিশমেন্ট ধরে রাখতে 100% হেল্প করবে। এমন ঝরঝরে এবং হেলদি চুল কিন্তু আপনার বেশ কয়েকদিনের মধ্যে পাওয়া হয়নি। উইকে এভাবে করে 2-3 বার ইউজ করলে কিন্তু আপনার চুলটার যে ন্যাচারাল নারিশমেন্ট আছে সেটা আপনারা অনেকাংশে ফিরিয়ে আনতে পারবেন। ব্যাস, আমি দাওয়াত রেডি। ফর নেক্সট কন্টেন্টস খেয়াল রাখবেন বেলাসি বিডির ফেসবুক পেজে। আজকের মতো আল্লাহ হাফেজ।